بسم الله الرحمن الرحيم. السلام عليكم. މަތިމައްޗަށް އޮތް ހަތް ހުވާ. ދާދިފަހުން އަހަރެމެން މާފުއްޓަށް ދަތުރަކު ދިޔައިމު. ދަތުރުދާން މާލެން ފުރި ފަތިހު. އަރައިގެން އައި އިރުން އުފެއްދި ގަދަ އަލިކަމާއެކު އަހަރެމެން ތިބީ ހެނދުނުގެ ނާސްތާ ކުރަން. މި ދަތުރަށް ލިބުނު އެންމެ ހިތްގައިމު ކަމަކީ އިރު އޮއްސުމާއެކު ދައްކާލި ހަނދުގެ ހަނދުވަރު. ދުވާލުގެ އަލިކަމުގެ ހޭދަވި ދަތުރުގެ ވަރުބަލިކަމާއެކު އިރުއޮއްސުނު އިރު އެންމެން ތިބީ އަރާމުކޮށްލަން ތައްޔާރުވެގެން. ރޭގަނޑުގެ ނާސްތާއަށްފަހު އަތިރިމަތީގެ ހިނގާލިއިރު ފެނުނު އެންމެ އަޖާއިބު ކުރުވަނިވި މަންޒަރަކީ އުޑުގެ ހިތްގައިމުކަން. ނިދުމުގެ ކުރިން ރަށުގެ ހިނގާލިއިރު ރަށުގެ ބިމުގަ އާރާސްތު ކުރެވެމުންދާ ކުޓާތަކުގެ މަސައްކަތް ފާހަގަކޮށްލެވުނު. ނަފްސަށް އަރާމު ހޯދުމަށްޓަކާ އަހަރެމެން ދެން އަވަސްވެގަތީ ނިދަން. ދަތުރާމެދު ވިސްނާ ފިކުރު ހިންގާލިއިރު ހިތަށް އެރި އެއްކަމަކީ، ތިމާގެ ޚިދުމަތުގަ ﷲ ލައްވާފަވާ ތަކެތީގެ ގިނަކަމާ އެ ތަކެތީގެ މުހިއްމުކަން. އަދި އިންސާނާގެ ނަފްސު ފުރިހަމަ ކުރެއްވުމަށްޓަކާ އެ ނަފްސަށް ދެއްވާފަވާ ޖިސްމާ ރޫޙުގެ ފުރިހަމަ ވަޒަން. މާފުށީ ދަތުރުގެ ވާހަކައިގަ ބަޔާންކުރި ޤުދުރަތުގެ ހުރިހާ އުފެއްދުމެއް ކީރިތި ޤުރުއާނުގެ ސޫރަތު ޝަމްސުގެ ފުރަތަމަ ހަތް އާޔަތުގަ ﷲ ބަޔާންކުރައްވާ. އައްޝަމްސު ސޫރަތަކީ އާދަޔާ ޚިލާފު ސޫރަތެއް. މި ސޫރަތުގެ ފުރަތަމަ ހަތް އާޔަތަކީ ﷲ ކުރައްވާފަވާ ހަތް ހުވާ. މިގޮތަށް މަތިމައްޗަށް ކީރިތި ޤުރުއާނުގެ އެހެން ތާކު ﷲ ހުވާ ނުކުރައްވާ. އަހަރެމެން ހުވާކުރާ ގޮތާ ﷲ ހުވާކުރައްވާ ގޮތް ތަފާތު. އަހަރެމެން ހުވާކުރަނީ ﷲ ގަންދީފަ. އެކަމަކު ﷲ ހުވާކުރައްވަނީ އެ ފަހަރަކު ﷲ އިރާދަކުރެއްވި އެއްޗަކަށް ނުވަތަ ކަމަކަށް ނުވަތަ ފަރާތަކަށް ގަންދެއްވާފަ. އައްޝަމްސު ސޫރަތުގަ ﷲ ފުރަތަމަ ހަތަރު ހުވާގަ ގަންދެއްވަނީ ﷲގެ އުފެއްދެވުންތަކަށް. މާފުށީ ދަތުރުގެ ވާހަކައިގަ އެ ހުރިހާ އުފެއްދެވުމެއް ފާހަގަކޮށްލެވުނު. އެއީ އިރާ އަރައިގެން އަންނަ އިރުގެ އަލިކަން، ދެން އިރުގެ ވަށައިގެން ދަތުރުކުރާ ހަނދު، އެއަށްފަހު ދުވާލާ ދުވާލުގެ އަލިކަން، ދެން ރޭގަނޑު. ފަހު ތިން ހުވާގަ ﷲ ގަންދެއްވަނީ ޚުދު ﷲ އަށް. ﷲ އަށް ގަންދެއްވަމުން ﷲ ފާހަގަކުރައްވަނީ އުޑާ ބިން. ގަންދެއްވާ ފުރަތަމަ ހަ ފަހަރު ﷲ ފާހަގަކުރައްވަނީ އިންސާނާގެ ޚިދުމަތުގަ އެކަލާނގެ ލެއްވި ބައެއް ތަކެތި. ހަތްވަނަ ފަހަރު ގަންދެއްވަމުން ﷲ ފާހަގަކުރެއްވީ އެކަލާނގެ ހުރިހާ ގޮތަކުން އެންމެ ފުރިހަމަ ވަޒަން ލެއްވި އިންސާނާގެ ނަފްސުގެ ވާހަކަ. އެ ނަފްސަށް ޖިސްމު ދެއްވި ފަދައިން ﷲ އެ ނަފްސަށް ރޫޙު ދެއްވިކަން. ނަތީޖާއަކީ އެންމެ ފުރިހަމަ ބެލެންސް އިންސާނާގެ ނަފްސަށް ލިބުން. މަތިމައްޗަށް ހަތް ފަހަރު ގަންދެއްވުމަށްފަހު ﷲ އަންގަވަނީ އިންސާނާގެ ނަފްސަށް ގެއްލުން ހުރި ގޮތާ އެ ނަފްސަށް ފައިދާ ހުރި ގޮތް ދެނެގަތުމުގެ ބާރު އިންސާނާއަށް ﷲ ދެއްވިކަމަށް. އިންސާނާއަށް ދެއްވި މި ޤާބިލުކަމުގެ އެހީގަ އެ ނަފްސު ޠާހިރުކޮށްފި މީހަކު ކާމިޔާބު ހޯދައިފިކަމަށްވެސް ﷲ އަންގަވާ. ޠާހިރު ކުރުމަކީ ދޮގާ، މަކަރާ، ހީލަތާ، ޚިޔާނާތާ، ވައްކަމުން ނަފްސު ދުރުކުރުން. އަދި ﷲ އަށް ބިރުވެތިވެ، ﷲ އެންގެވި ގޮތަށް އުޅުން. އަޅަމެންނަކީ ކީރިތި ޤުރުއާނުގެ މައްސަރު، އެ ޤުރުއާން އުނގެނި ދަސްކުރާ މީހުން ކަމުގަ ލައްވާށި. އަޅަމެންނަކީ ކީރިތި ޤުރުއާން ދެކެ ލޯބިވާ މީހުން ކަމުގަ ލައްވާށި. އާމީން.